남은 하반기에 있을 행운입니다. 4개의 카드 중에서 가장 끌리는 카드를 선택해주세요. 셋, 둘, 하나. 1번 카드. 해결되지 않을 것 같고 앞이 보이지 않던 상황들이 전화위복이 되어서 돈이든 관계든 반전의 행운이 생깁니다. 2번 카드. 나에게 도움이 되는 사람, 그리고 나에게 도움이 되지 않는 사람을 가려낼 수 있는 일이 생겨서 나에게 좋은 사람만 남길 수 있는 행운이 생깁니다. 3번 카드. 심적으로 힘들 수는 있지만 상황 대처 능력이든 나의 문제 해결 능력이 생겨서 그릇이 커지게 되는 그런 행운이 생깁니다. 4번 카드. 현재 고민 중인 것이 있다면 귀인의 도움을 받아서 급작스럽게 해결할 수 있는 행운이 생깁니다.